హలో ఫ్రెండ్స్, ఇవదైతే నా కూతురు కూడా మీకు అందరికీ హాయ్ చెప్తా ఉంది. ఇంకా అప్పుడే పనుకొని లేచిందనమాట. లేచిన వెంటనే తను ఏడుస్తుంది, ఎత్తుకోవాలన్నమాట. సో నేను అప్పుడే ఏదైనా చేయాలి అనుకుంటాను, లేకపోతే రెస్ట్ తీసుకోవాలనుకుంటాను. అప్పుడే లేస్తుంది. ఆ రోజు కూడా అంతే సేమ్. ఈ కారం చేసుకుంటామని నేను అంతా ప్రిపేర్ చేసుకుంటా ఉంటే అంత లోపల లేసేసింది. ఇంకేం చేయాలనేసి తనకి కూడా నేను వంటింట్లోనే కూర్చోపెట్టి తనతో మాట్లాడుతూ నేను ఇది చేసేసానమాట. చాలా తొందరగా అయిపోయింది అండ్ చాలా ఈజీగా అయిపోయింది. నాకు అస్సలు తెలియదు ఇంత ఈజీగా అయిపోతుంది అని. అండ్ చాలా టేస్టీగా కూడా వచ్చింది, క్రిస్పీగా కూడా వచ్చింది. ఫస్ట్ టైం ట్రై చేశాను, చాలా హ్యాపీగా ఫీల్ అయిపోయాను అనమాట. అండ్ నెక్స్ట్ కూడా ఇంకా కొత్త వెరైటీస్ ఏదైనా ట్రై చేయాలనుకుంటున్నాను. అస్సలు అనుకోలే ఇంత ఈజీగా ఉంటుందా అని. నేను కష్టంగా ఉంటుందని నేను కూడా వేరే ఛానల్లో చూసి ట్రై చేశాను అనమాట. అండ్ చాలా హ్యాపీ అయిపోయాను. అండ్ ఎందుకంటే నేను అసలు డైట్ స్టార్ట్ చేసినప్పటి నుంచి బయట ఫుడ్ చాలా వరకు నేను అవాయిడ్ చేసేసాను అనమాట. ప్రిజర్వేటివ్స్ కానీ లేకుంటే ప్యాకేజింగ్ ఫుడ్స్ కానీ అంత మొత్తంగా ఈవెన్ పిల్లలు కూడా అసలు పెట్టానమాట. ఏదైనా క్రేవింగ్స్ వస్తే మాత్రం పానీపూరి అలాంటివి తింటున్నాము. అది కూడా చాలా వరకు తగ్గించాలి అని అనుకుని డిసైడ్ అయిపోయాను అనమాట. సో అందుకని నేనే ప్రిపేర్ చేశాను. మంచిగా నేనే ఆయిల్తో ఫ్రై చేసి ఎంత కావాలో అంత చేసుకుని ఫ్రెష్గా తినొచ్చు అనేసి. ఇంకా బయట ఎప్పుడు ప్యాకింగ్ చేసి ఉంటారో ఏమి అస్సలు మాకు తెలియదు కదా. అందుకని ఇలా ఫ్రెష్గా చేసుకొని తింటే మాకు కూడా సాటిస్ఫై అవుతుంది అండ్ హెల్తీగా కూడా ఉండొచ్చు అనమాట. సో అందుకే ఈ హెల్తీ ఫుడ్స్ ఇంట్లో ప్రయోగం అనమాట. అండ్ మీరు కూడా అంతే, చాలా వరకు బయట అస్సలు ఏమీ తినకండి, అవాయిడ్ చేయండి. ఎప్పుడు ఫ్రై చేసి ఉంటారు, ఎప్పుడు డీప్ ఫ్రై. ఆయిల్స్ అయితే ఎన్నిసార్లు వాళ్ళు డీప్ ఫ్రై చేస్తారో అసలు మాకు తెలియదు, పాయిజన్ అయిపోయి ఉంటుందన్నమాట. సో తినండి ఎప్పుడో ఒకసారి. బయటికి అస్సలు మాకు టైం కుదరనప్పుడు మేము చేసుకోవచ్చు అంతే. సో అంతవరకు మేము ఇంట్లోనే ఫ్రీగా ఉంటే చేసుకోవచ్చు అనమాట. సో నేనైతే అలాగే చేస్తున్నాను. పిల్లలకైతే అస్సలు నేను బయట ఏమీ ఇప్పిను, ఈవెన్ మా హస్బెండ్ కూడా. సో మీరు కూడా ట్రై చేయండి, అండ్ హెల్తీగా ఉండేదానికి ట్రై చేయండి పిల్లలు కూడా. సో ఇది కొంచెం చిన్న వ్లాగ్. సో ఈ ఇన్ఫర్మేషన్ ఇస్తామని చేశానంతే. సో మీకు అందరికీ ఇష్టమవుతుంది అనుకుంటాను. అందరూ ప్లీజ్ ఎవరైనా ఫస్ట్ టైం చూస్తుంటే ప్లీజ్ అందరూ లైక్, షేర్ అండ్ కమెంట్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్. టేక్ కేర్ అండ్ బాయ్ బాయ్. ಸೊ ಆದಷ್ಟು ಟ್ರೈ ಮಾಡ್ತೀನಿ. ಇನ್ನೂ ಹೊಸ್ದಾಗಿ ಏನಾದರೂ ವೀಡಿಯೋಸ್ನ ಹಾಕೋದಕ್ಕೆ ಟ್ರೈ ಮಾಡ್ತೀನಿ. ಸೊ ಅಲ್ಲಿವರೆಗೂ ನೀವು ಹೀಗೆ ಇದೇ ಥರ ನನಗೆ ಸಪೋರ್ಟ್ ಮಾಡ್ತಾ ಇರಬೇಕು. ಸೊ ಥ್ಯಾಂಕ್ ಯು ಫಾರ್ ವಾಚಿಂಗ್. ಟೇಕ್ ಕೇರ್, ಬಾಯ್ ಬಾಯ್. ಆ್ಯಂಡ್ ನೋಡ್ತಾ ಇರಿ ದಿವ್ಯ ಕನ್ನಡ ವ್ಲಾಗ್ಸ್. ಥ್ಯಾಂಕ್ ಯು.